హాయ్ ఫ్రెండ్స్, సండే బుక్లో వచ్చిన కథ మీకోసం స్వీట్ అండ్ షార్ట్గా చెప్తాను, వినండి. బాగా ఆకలితో ఉన్న పులి తింటూ ఉంటే గొంతులో ఎముక ముక్క విరిగిపోయింది. పాపం ఎంత ప్రయత్నించినా బయటికి వెళ్ళలేదు. చాలా ప్రయత్నం చేస్తుంది. పాపం 2-3 రోజులు అలాగే ఉంటుంది. నీరస పడిపోయింది. పాపం ప్రతిదాన్ని అడుగుతూ ఉంటుంది, కొంచెం తీయండి నా గొంతులో ఉన్న ఎముక ముక్క అంటే, అమ్మో నీ గొంతులో ఎముక ముక్క తీసాక నువ్వు మమ్మల్ని బతకనిస్తావా అని పాపం ఏవి హెల్ప్ చేయవు. పాపం అక్కడి నుంచి వెళ్తుంటే ఒక కొంగబావని అడుగుతుంది, ప్లీజ్ నా గొంతులో ఉన్న ఎముక ముక్క తీయవా అంటే, అమ్మో నేను ఒకసారి నక్కకి ఇలాగే తీసాక తర్వాత అదేం చేసిందో నాకు తెలుసు, నేను తీయను బాబాయ్ అంటుంది. పాపం కోతిని అడుగుతుంది. కోతి కాస్త ఆలోచనలో పడింది. పాపం నీరసంగా ఉంది, తీద్దాంలే అనుకుంటుంది. నాకు హామీ ఇస్తావా నన్నేం చేయనని? తప్పకుండా, నేనేం చేయను, ప్లీజ్ తీయవా అంటే కోతి ఎముక ముక్క తీసేస్తుంది. అప్పుడు పులి చాలా సంతోషంగా, నేను నీకు ఎప్పుడు హెల్ప్ చేస్తాను, నీకు ఏ హెల్ప్ కావాలన్నా నేను నీకు రక్షణగా ఉంటాను అంటుంది. థ్యాంక్ యూ వాచింగ్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ వాచింగ్. పక్కనే ఉన్న బెల్ బటన్ని ప్రెస్ చేయండి.